హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎక్వలాస్. సో ఈ రోజు అయితే మీటింగ్ హాబీస్ట్ అన్న ఒక చిన్న వీడియో చేద్దాం అనుకున్నాను ఫ్రెండ్స్. సో తినైతే మా ఫ్రెండ్, సో తిని పేరు భార్గవం. సో తిని ఎక్రం అది ఎలా మెయింటైన్ చేస్తున్నానో చెప్తే వినండి. సో భార్గవ్, నువ్వు గోల్డ్ ఫిష్ అన్నది అక్కడ గోల్డ్ ఫిష్ కనబడుతున్నాయి కదా, సో అవి ఎప్పుడు కొన్నావు చెప్పు. నేను ఇవి జనవరి 2020 31 కొన్నాను. అండ్ నెక్స్ట్ ఎక్రం కొని ఎన్ని నెలలు అవుతుంది? ఎన్ని నెలలు అని చెప్పను తెలియదు కానీ లెక్క వేయాలి. కాకపోతే 2020లో జనవరి 31 అయితే కొన్నాను. ఓకే, ఫుడ్ నువ్వు ఏ ఫుడ్ వాడతావు? ఒకసారి బేసిక్ ఫుడ్ వాడతాను. ఓకే, నెక్స్ట్ అంటే ఫస్ట్ నుంచి ఇదే ఫుడ్ వాడుతున్నావా లేదంటే మళ్ళీ మార్చేవా? ప్రతిసారి మేము ఇదే ఫుడ్ వాడతాం. ఓహో, ఓకే. నువ్వు ఎన్ని నెలలకి ఎక్కువ అన్నది వాటర్ చేంజ్ చేస్తావు? పర్ మంత్. ఓకే, అయితే సో ఓవరాల్ గా చూసారు కదా ఫ్రెండ్స్, తను ఈ సెటప్ ఇలా చేశాడు. సో ఓవరాల్ గా ఇలా అయితే నాకైతే చాలా బాగా నచ్చింది తిని ఎక్కరము. సో ఆ గోల్డ్ ఫిష్ లో వచ్చేసరికి, షార్క్ లో వచ్చేసరికి, ట్యాంక్ మ్యాచ్ అయితే నాకు బాగా నచ్చింది. అండ్ నెక్స్ట్ సింగిల్ గౌరవమే పెంచుతున్నా చూడండి, అదైతే నాకు చాలా నచ్చింది. అండ్ ఫ్రంట్ ఈ ఫేసెస్ బుద్ధ ఉన్నాయి కదా స్టాచ్యూస్, అవి అయితే చాలా బాగున్నాయి. సో ఇలా మీ ఇంటికి కూడా వచ్చి నేను హాబీస్ట్ మీటింగ్ వీడియో చేయాలంటే మా ఛానల్ ని ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అండ్ లైక్ అండ్ మీ ఫ్రెండ్స్ కి షేర్ చేయండి. ఓకే, బాయ్.